నా ఫోన్ వచ్చి 12,000 మీ అమ్మాయి మీద ఇదొకే అనిపిస్తే నేను తినాలి దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నారు అట్లా నమ్మకం ఏంటి నచ్చితే ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు నా ఫోన్ తిప్పే నా ఫోన్ తీస్తాను నువ్వు ఎవరివే కాదు చెప్పి కలిపో ఇస్తావా ఇస్తావా చెప్పు తీసుకుంటా చెప్పు తీసుకుంటా ఇస్తావా ఫోన్ ఇస్తావా చెప్పు తీసుకోవాలంటే ఏంటి అసలు ఏంటండి దాన్ని పట్టుకోండి అమ్మాయి నచ్చండి